ఎవరికైతే దగ్గు అస్సలు తగ్గకుండా సిరప్ వాడినా, టాబ్లెట్స్ వాడినా తగ్గట్లేదు అనుకున్న వాళ్ళు ఈ కషాయం ట్రై చేయండి. ఒక బౌల్‌లో ఒక 2 గ్లాసెస్ వాటర్ పోసుకొని, ఒక స్పూన్ మిరియాలు, ఒక స్పూన్ ధనియాలు, ఒక స్పూన్ జీలకర్ర, ఈ మూడిటిని కూడా కచ్చా పచ్చాగా దంచుకొని ఆ వాటర్‌కి యాడ్ చేసుకోండి. అలాగే కాస్త చిటికెడు ఒక వాము కూడా యాడ్ చేసుకోండి. ఇప్పుడు ఈ వాటర్‌ని అంతా కూడా మనం స్టవ్ పైన పెట్టి మరిగించుకోవాలండి. బాగా తెరిలేంత వరకు మిరియాలలో ఉండే ఆ మెడిసిన్ అంతా కూడా ఆ వాటర్‌కి పట్టేంత వరకు కూడా అన్నిటిని కూడా బాగా మరిగించాలి. చివరగా ఆ 2 గ్లాసెస్ వాటర్ కూడా ఒక గ్లాస్‌కి వస్తుంది కదా! అప్పుడు స్టవ్ బంద్ చేసి ఆ వాటర్‌ని కాసేపు పక్కన పెట్టి కొంచెం గోరువెచ్చగా అయిన తర్వాత ఒక గ్లాస్‌లోకి సర్వ్ చేసుకొని తాగడమేనండి. డైలీ 2 టైమ్స్ తాగండి. దగ్గు తొందరగా తగ్గుతుందండి.